우와, 잘 먹겠습니다. 화재가 발생했으니까 신속하게 안내 방송을 신속한 대기. 화재 발생했다는데 거짓말하는 건 알까? 미주관에서 물어봐야겠다. 저기 있어요. 미주건이가 대표에 요원이거든. 안내 요원이야. 아, 여기요? 미주건이가 안내 요원이야. 오늘은 7월 10일. 실제로 화재가 났어도 이게 안내 후방 훈련 점검인 줄 알고 나는 지금 큰일 나는데. 근데 지금 점검이고 후방 훈련이라고 정말요? 아. 미지진구나 그러는구나. 미숙이가 안내 요원이라고 해서 아, 회사에서 후방 훈련 이렇게 오는데 외부에서 왔을 때 정미호가 그만뒀거든? 그림어가 앉는 거. 완전 신장도 공급 맞아. 응급실로 가는 거 그거 하는 사람이랑 이렇게 안내해 주는 건데 미숙이랑 정미모였어. 야, 정미모는 안내 안 가. 쉬고 있었어. 불났는데 다 대피를 안 해. 쉴 새 없이 넷박스 나오고 쉴 새 없이 중박스 나오고 그런 데가 있었어. 그때 그랬어. 새벽 2시 반까지 하는데 일주일 내내 2주 내내 그래요? 그랬었어. 그랬잖아. 맞아요. 그게 지속되는 거예요. 헐. 여기는 왜 이렇게 꼬아놓은 거야? 사이렌 불렀다. 그러니까. 비소리를 다 내려왔어. 헐. 근데 저희는 안 들어가는 저희 내려가는 거예요.
내려가야 많죠. 지금 다 붙어가지고 이렇게 하는 거니까. 이미 저희 죽었어요. 나도 저기 하나랑 약속해서 있는 어, 나 죽은 거 같지? 어제 보니까 부치해가지고 없더라고. 우리 생각 사람이 아니거든. 분필 신고해야 되지 않아요? 해야 되지. 여기가 박스가 980